가을 아침에 김소월 어둑한 퍼스렷한 하늘 아래서 회색의 지붕들은 번쩍거리며 성깃한 섬나무에 드문 수풀을 바람은 오다가다 울며 만날 때 보일락말락하는 맷골에서는 안개가 어스러이 흘러 쌓여라 아 이는 찬비온 새벽이라라 냇물도 잎새 아래 헐어붓누나 눈물에 쌓여오는 모든 기억은 피 흘린 상처조차 아직 새로운 가주나 나기같이 울며 서두는 내 영을 애호사고 속살거려라 그대의 가슴속이 가볍던 날 그리운 그 한때는 언제였었노 아 오르만지는 고운 그 소리 쓰라린 가슴에서 속살거리는 미움도 부끄럼도 잊은 소리에 끝없이 하염없이 나는 울어라